बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। आज हम सबसे पहले दादाजी के साथ कनेक्शन जोड़ेंगे, हो सके तो दादाजी का रूप धारण करेंगे कुछ समय के लिए। दादाजी से कनेक्शन जोड़ते हैं। परम महाशांति, सदा बाप समान, मन वाणी और कर्म में फॉलो करने वाले, सदा बाप के दिल तख्त नशीन मास्टर दिलाराम, सदा भटकती हुई आत्मा को रास्ता दिखाने वाले, लाइट हाउस वन सभी को रास्ता दिखाने वाले, ऐसे विशेष सेवाधारी विश्व कल्याणकारी आत्मा को बेहद की सेवाधारी माँ का जात प्यार और नमस्ते। परम शिक्षक सतगुरु बाप अपने चमकते हुए सितारों को देख रहे हैं, वर्तमान समय में लगन में मगन रहने की स्थिति और भविष्य प्राप्ति को देख हर्षित हो रहे हैं। क्या थे और क्या बन गए और भविष्य में भी क्या बनने वाले हैं। हर एक बच्चा विश्व के आगे विशेष आत्मा है, हर एक मस्तक पर भाग्य का सितारा चमक रहा है। ऐसा ही अभ्यास करो। कौन सा अभ्यास करना है? अब बाप का रूप धारण करना है। हर एक के मस्तक पर भाग्य का सितारा चमक रहा है, ऐसा ही अभ्यास हो। सदा चमकते हुए सितारे को देख रहे हैं, इसी प्रैक्टिस को सदा बढ़ाते चलो। जहाँ देखो, जब भी किसको देखो, ऐसे नेचुरल अभ्यास हो जाए जो आप ना दिखो और बाप दिखाई दे। जब ऐसी रूहानी नज़र सदा नेचुरल रूप में हो जाएगी, तब विश्व की नज़र आप चमकते हुए धरती के सितारों पर जाएगी। अभी विश्व की आत्माएं ढूंढ रही है, कोई शक्ति कार्य करा रही है, ऐसा मैं सोचता, ऐसी टचिंग अभी आने लगी है। लेकिन कहाँ है, कौन है, यह ढूंढते हुए भी जान नहीं सकते। ढूंढते हैं मगर जान नहीं सकते। भारत द्वारा ही आध्यात्मिक लाइट मिलेगी, यह भी धीरे धीरे स्पष्ट होता जा रहा है। इस कारण विश्व की चारों तरफ से नजर हटकर भारत की तरफ हो गई है। लेकिन भारत में किस तरफ और कौन आध्यात्मिक लाइट देने के निमित्त है, अभी यह स्पष्ट होना है। सभी के अंदर अभी यह खोज है कि भारत में अनेक अनेक आध्यात्मिक आत्माएं कहलाने वाली है। आखिर में इनमें धर्मात्मा कौन है और परमात्मा कौन है? यह तो नहीं है, यह तो नहीं है, यह भी नहीं है, इसी सोच में लगे हुए, यही है, इसी फैसले पर अभी तक पहुंच नहीं पाए हैं। ऐसी भटकती हुई आत्मा को सही निशाना यथार्थ ठिकाना दिखाने वाले कौन है? डबल विदेशी समझते हो कि हम ही हैं वे? फिर इतना विचारों को भटकाते क्यों हो? सदा के लिए ऐसी स्थिति बनाओ, सदा के लिए बाप समान बन जाओ जो सदा चमकते हुए सितारे देखें, दूर से ही आपकी चमकती हुई लाइट दिखाई दे। क्योंकि जो लाइट दिखेगी ना, ये बाप में समाने से ही दिखेगी। बाप के अंदर समाने बिना ये लाइट नहीं दिख सकती। अभी तक जो सन्मुख आते हैं, संपर्क में आते हैं, उन्हीं को अनुभव होता है। लेकिन दूर दूर तक जाए, टचिंग हो या वाइब्रेशन फैले,
उसमें अभी और भी अभ्यास की आवश्यकता है। बेगत के परम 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 महाशांति है, महाशांति है, बेहद परम महाशांति, बेहद माँ, बेहद पिल्लल की, बेहद दिव्य संदेशान्नि बाप समानंगा मनसु बुद्धिनि वाकुनि కర్మలోకి తీసుకొని వస్తూ ఫాలో చేయండి. అప్పుడు సదా బాపు యొక్క హృదయ సింహాసనం మీద ఉంటారు. బాపు రూపాన్ని ధారణ చేస్తూ బాపు లోపలే ఉంటూ పురుషార్థం చేయండి అని చెప్తున్నటువంటి హిందీ వీడియో ఇప్పటి వరకు మీరు విన్నారు. దానికి తెలుగు అనువాదం బేహద్దుకే బేహద్ పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. ఈరోజు మనము బాపు తోటి కనెక్షన్ జోడించి బాపు రూపాన్ని ధారణ చేసి రోజు కొద్ది సమయము యోగం చేస్తూ పరం పవర్ని పరం ప్రకాశాన్ని పొందుతూ పరం శాంతిమయంగా అవుదాము. బాపు సమానంగా మనోవాక్ కర్మలతోటి ఫాలో చేస్తూ మాస్టర్ మనోభిరాముడు దగ్గరకు వెళ్ళండి. మీరు మాస్టర్ దిలారాం బాప్ బాప్ యొక్క హృదయ సింహాసనం మీద ఉన్నటువంటి ఆత్మలు, మీరే భ్రమించేటువంటి ఆత్మలకు మార్గం చూపించేవాళ్ళు, లైట్ హౌస్గా అయ్యి అందరికీ మార్గాన్ని చూపించేవాళ్ళు, ఇలా విశేషమైన సేవాధారిగా ఉన్నటువంటి పిల్లలు, విశ్వ కళ్యాణకారి పిల్లలకి బేహదు సేవాధారి మా హృదయపూర్వకంగా ప్రియస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. బాపు పరం శిక్షకు సద్గురు తండ్రి ఇప్పుడు మెరిసేటువంటి నక్షత్రాలను చూస్తూ ఉన్నాడు. వర్తమాన సమయంలో ఇదే దీక్షలో సంలగ్నతతో ఉండేటువంటి స్థితి మరియు భవిష్యత్ ప్రాప్తి కూడా చూస్తూ హర్షిస్తూ ఉన్నారు. ఎలా ఉండేవాళ్ళు ఇప్పుడు ఏ విధంగా మారిపోయారు, భవిష్యత్తులో ఇంకా ఎంత గొప్పగా అవుతారు అని చూస్తే తండ్రి కూడా గర్వంగానే ఉంటుంది, ఖుషి అవుతూ ఉన్నారు. ప్రతి ఒక్క బిడ్డ విశ్వం ముందు విశేషమైన ఆత్మగా, ప్రతి ఒక్క మస్తకం పైన భాగ్య నక్షత్రం మెరుస్తూ ఉన్నట్లు ఈ యొక్క అభ్యాసం చేస్తూ ఉండండి. ఎలాంటి అభ్యాసం చేయాలి? బాపు రూపాన్ని ధారణ చేసేటువంటి అభ్యాసం. ప్రతి ఒక్కరి మస్తకం పైన భాగ్య నక్షత్రం మెరుస్తూ ఉంది. ఇలా అభ్యాసం చేస్తూ ఉంటే సదా మెరిసేటువంటి నక్షత్రాలుగా కాగలుగుతారు. ఈ ప్రాక్టీస్ సదా మిమ్మల్ని ముందుకు తీసుకుని వెళ్తూ ఉంటుంది. మీరు ఎక్కడ చూసినా కూడా బాపుని చూపించగలగాలి, బాపు రూపం ప్రత్యక్షం కావాలి, ఇది న్యాచురల్ అభ్యాసంగా కావాలి. మీరు కూడా చూడండి, బాపు కనిపిస్తారు మీ లోపల. ఎప్పుడైతే ఆత్మిక దృష్టి సదా న్యాచురల్గా ఉంటుందో అప్పుడు విశ్వం యొక్క దృష్టి కూడా విశ్వంలోని ఆత్మలందరూ కూడా మెరిసేటువంటి నక్షత్రాల అయినటువంటి మిమ్మల్ని తిలకిస్తూ ఉంటూ ఉంటారు. ఇప్పుడు విశ్వ ఆత్మలు వెతుకుతూ ఉన్నారు ఏ శక్తి ఇప్పుడు గుప్తంగా కార్యక్రమం చేయిస్తూ ఉంది అని. అనుభవం అవుతుంది, కొద్ది కొద్దిగా టచ్చింగ్ కూడా రావటం ప్రారంభమైంది. కానీ ఎక్కడి నుంచి ఎవరు చేస్తున్నారు అనే తెలియక వెతుకులాటలో ఉంటూ ఉన్నారు, తెలుసుకోవటం లేదు, వెతుకుతున్నారు. కానీ తెలుసుకున్నప్పుడు భారతదేశం ద్వారానే ఆధ్యాత్మిక లైట్ లభిస్తూ ఉంది అని స్పష్టమైపోతూ ఉంటూ ఉంటుంది. ఈ కారణం వల్ల విశ్వంలో నలుమూలలను ఉన్నటువంటి ఆత్మల యొక్క దృష్టి మొత్తం అన్ని వైపుల నుంచి తొలగిపోయి భారత్ వైపే ఏకత్రితమవుతుంది.
భారత దేశంలో ఏ వైపు నుండి ఈ యొక్క ఆధ్యాత్మిక లైట్ ఇచ్చుటకు నిమిత్తమవుతూ ఉన్నారు అనేది స్పష్టమవుతుంది. ఇప్పుడు వెతుకుతూ ఉన్నారు భారతదేశంలో అనేక ఆధ్యాత్మిక ఆత్మలు అనబడేవాళ్ళు, సంస్థలు, జ్ఞానం చెప్పేవాళ్ళు చాలామంది అయ్యారు. చివరికి ధర్మాత్మలు ఎవరు, పరమాత్మ ఎవరు అనేది తెలియటం లేదు. ఇప్పుడు గ్రహిస్తూ ఉన్నారు, తెలుసుకుంటూ ఉన్నారు. ఈ యొక్క ఆలోచనలోనే ఇమిడిపోయారు. ఏదైతే మరి ఫైసలా నిర్ణయం తీసుకుంటూ ఉండాలో అంతిమ నిర్ణయం వరకు పరిశీలన అనేది అంతిమం వరకు జరుగుతూనే ఉంటుంది. ఇలా భ్రమించేటువంటి ఆత్మలకు సరైనటువంటి గుర్తు, యథార్థంగా గమ్యము కనిపించాలి. ఎవరు కనిపించాలి? డబల్ విదేశీయులు అనుకుంటూ ఉన్నారు, మేమున్నాము మేమున్నాము అని. మరి ఇందులోనే ఆలోచనలతో భ్రమించడం ఎందుకు? సదా సదా ఈ యొక్క స్థితిని తయారు చేసుకోండి, సదా బాప్ సమానంగా అయిపోండి, సదా మెరిసేటువంటి నక్షత్రాలుగా అయిపోతే దూరం నుండి మెరిసేటువంటి ఆత్మల వైపు, పరం లైట్ వైపు కనిపిస్తూ ఉంటుంది. ఇక్కడ ఏదైతే లైట్ కనపడుతూ ఉందో ఇది బాపు లోపల ఉండేటువంటి శక్తి, బాపు యొక్క శక్తి. బాపు లోపల ఇమిడిపోతూ ఉంటే ఇంకా లైట్ స్వరూపంగా అయిపోతారు. ఇప్పటి వరకు సన్ముఖంలోకి వస్తున్నారు, సంపర్కంలోకి వస్తున్నారు, అనుభవం చేసుకుంటూ ఉన్నారు. కానీ దూరం వరకు టచింగ్ ఏదైతే ఉందో అది వెళ్ళటం లేదు. ఈ వైబ్రేషన్స్ వ్యాపిస్తూ ఉన్నాయి. దీనిలో అన్ని వైపుల నుంచి అభ్యాసం తప్పనిసరి. బేహద్కే బేహద్ పరం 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 మహాశక్తి ఏదైతే ఉందో ఆ యొక్క శక్తి బేహద్ బాపు ద్వారా, బేహద్ పిల్లలకి, బేహద్ పిల్లల ద్వారా బేహద్ విశ్వానికి వరకు వెళ్తూ ఉంటుంది. ఈ ప్రపంచంలో ఉండేటువంటి నీటి అంతా కూడా సమాప్తమవుతుంది. బేహద్ దాదాజీని బేహద్ ఉన్నతోన్నతమైన పరంధామం, బేహద్కే బేహద్ కళల పరంధామంలో బుద్ధిని జోడించి మనసా వాచ కర్మణ బాపుని చూస్తూ, ఫాలో చేస్తూ, పురుషార్థం చేస్తూ ముందుకు వెళ్తూ మీ గమ్యాన్ని చేరుకోండి. అచ్చా పరమశాంతి, నమస్తే, ధన్యవాదాలు. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో మా రోజు దివ్య సందేశాలు ఇస్తూ ఉన్నారు, తెలుగులో అప్లోడ్ చేస్తూ ఉన్నారు బాపూజీ. మీరు ఛానల్లోకి వెళ్ళి ఏమి మీ అవ్యక్త వాణీలు ఇషారా ఇస్తూ ఉన్నారో వాటిని మీరు తెలుసుకోవచ్చు. బాపూజీ చెప్పేటువంటి అద్భుతమైన జ్ఞానం, అనంతభాయ్ మోటివేషన్ వీడియోలు, మా దివ్య సందేశం కూడా లభిస్తూ ఉంటాయి. కాబట్టి సదా మీరు స్మృతిలో ఉంచుకొని పురుషార్థం చేస్తూ ముందుకి వెళ్ళండి. అచ్చా పరమశాంతి, నమస్తే.